ปลาไหลครับพี่น้อง โอ้ ปลาไหล เขาเอิ้นหยังเกาะ บ่ได้หมัก บ่ได้หมักเนาะ แม่น เครื่องเทศหอมๆ วัตถุดิบ ได้เวลาทำการปิดแล้วนะครับ เบิ่งให้ดีนะครับพี่น้อง เอาดู โอ้ย โอ้ พวนน่ะ อ๋อ โถ่ ปูขยายเลย แน่นอนอีหลีว่ะ หอมหุยหวยพี่น้องเอ้ย สวัสดีครับ พี่น้องป้องปายสุขุสุขคนครับ มื้อนี้ครับ แลงนี้ครับ สวยๆ แน่พี่น้อง มื้อนี้สวยๆ พี่น้องครับ ครับ นี่ก็ปลาไหลครับพี่น้อง โอ้ ปลาไหล แม่น เสียได้กินละเบา ห้วยหนึ่งเป็นโตเลยพี่รุ่นบาทนี่ อ๋อ สั่นเลยเห็นบ่ นี่แหละครับ วัตถุดิบของเฮา เพราะว่ามันบ่ทันได้แห้ง มันได้สุกครับ บ่ทันสุก แม่น ก็มีพริกแห้ง แม่น กระเทียม แม่น ตะไคร้ ครับ หัวข่า ใบมะกรูด ครับ เอา จั่งใดก็มากินหนึ่งปลาไหลเป็นโตนำบ่าวปุ้ยนำทีมงานอีสานบ้านดงในเด้อครับ เอา แซ่บๆ ไปบ่าวปุ้ย กันมื้อนี้ พุ่น มีตัวกำลังดังไฟครับผม เอา หมอหูดีปานใดนี่ หมอ โอ้ หูบ่ดีบ่เป็นหยังดอก เอิ้นมันก็บ่ค่อยได้ยินปานใดดอก ทางนี้ก็แม่วันศิลป์ครับ กำลังสิฮ้องท้อง สวัสดีจ้า ไปแทงปลาไหลมาล้าเมื่อยครับ จ้า เอา จั่งใดก็มากินหนึ่งปลาไหลนำกันเด้อครับ วัตถุดิบครับ มีพริกแห้งแล้วครับ พริกแห้ง ใบมะกรูด แม่นครับ หัวไข่ หัวข่า แม่นครับ กระเทียมครับ เอา บ่าวปุ้ย เครื่องปรุงเครื่องแต่ง เกลือครับ เกลือ ใส่สีโลด เพราะว่ามัน เฮาเฮ็ดแบบจุจาหาเรียน บ่ได้มา เขาเอิ้นหยังเกาะ บ่ได้หมัก บ่ได้หมักเนาะ แม่น บางเทื่อ บ่ได้เอียบ โอ้ย เอา จำนี่พ่อบ่ไปตอนข้าวเลยเนาะ พ่อมีตู้ พ่อ อยู่ในตู้ก็มาซอย ขนาดไม่กินแล้วก็ ซอย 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 มันสิได้กินไง ไง ลูกย่านลูกหลานหิว เอาละทีนี้ ผงครับ ผงชูรส ปลาครับ น้ำปลาลงไป เอาเต็มฝีมือเลยเด้อเบา โอเค เสียบๆ โอ้ มื้อนั้นว่ามันผู้บ่โพดนี่ก็ โอ้ย ดูดเหล็กออกพุ่นแล้ว จนได้เลียมือแม่วันศิลป์ว่า ป๊าด จะได้เสียบ แต่ว่าซั่น เบาปุ้ยว่า เฮาได้เที่ยวหลังเฮา หนึ่งเป็นโต หนึ่งเป็นโตแล้วก็ได้อีหลีครับ เบาปุ้ยแทงได้โตใหญ่ สั่นเดือดๆๆ พี่น้องเอ้ย ไว้ได้ผูกแขนเลยเหรอ ผูกแขน มีตู้ผูกแขนให้แล้วครับ จั่งใดก็มากินนำกันเด้อครับ เดี๋ยวให้เบาปุ้ยข่าข้าวใส่กันครับ ได้เวลาแล้วครับพี่น้อง โอ้ โอ้ คักแท้เนาะเบาปุ้ยเอ้ย เฮ็ดกินแบบดำคักๆ เลยตัวนี้ เอาละ อันนี้ยัดใส่ครับ ยัดใส่ เหลือครับ เสียดาย เสียบบ่เสียบอยู่นำเบาปุ้ยเด้อ ฝากท้องไว้นำเบาปุ้ย ความแซ่บความนัวอยู่นำเบาปุ้ย สุดยอดเลยพี่น้องเอ้ย เครื่องเทศหอมๆ วัตถุดิบ หนึ่งโดนนี่สิเป็นวัตถุดิบ โอ้ มัน วัตถุสุกครับ วัตถุสุก แม่น เป็นวัตถุดิบอยู่ เอา ปาด หอมมุ่ยห่วยแล้ว ใบมะกรูด เดี๋ยวหน่อยหนึ่งอยู่ไสล่ะเบาปุ้ย เอามาปกหน้าเลยเฮา เอาหูดปกยังก่อน ปกหน้า โอเค โอ้ย เอาส่ำนี้ก็เอาละพี่ เอาส่ำนี้ก็เอา นี่หน่อยเข้มๆ นี่ติ แม่นครับ เอา ได้เวลาทำการปิดแล้วนะครับ เบิ่งให้ดีนะครับพี่น้อง เอาดู โอ้ย โอ้ย คือครับ อาชีพเก่าเนาะ ไป ไป เอาบาด โอ้ เดือดคักวัยรุ่น เดือดคักแล้ว สัญญาตู้ ญาตู้เฮ็ดว่าดังไฟนี่บ่ต้องห่วงแล้วพี่น้องมันว่า ถามยางไกลดูเด้อ เตะโดนฟืนหัวขวมเลยติ ปิ่นเวิร์นเนี่ย เอาจั่งใดมากินหนึ่งปลาไหลนำกันเด้อครับ แซ่บๆ เป็นไงบ่ปุ้ย ซิมหอมแล้วพี่ พ่อซิมไป เห็นน่ะ เปิดเบิ่งดู พวนน่ะ อ๋อ โถ่ ปูขยายเลย แน่นอนอีหลีว่ะ หอมหุยหวยพี่น้องเอ้ย ปาดแตก ปานไงกบเนาะ โอ้โห คงงงเงงๆ อยู่พี่น้องเอ้ย แต่แซ่บคัก แม่ตู้เฮ็ดหยังกินนี่ สิอันอุ่นอันนี่ค่ะ อุ่นนี่แนวอยู่ในกิน อุ่นน้ำยา เอา ขนาดเฮาอุ่นถามแม่ตู้คราวเดียว โอเค ไฟอ่อนๆ ก็ได้เนาะ โอ้ย ตะคดงงๆ เงงๆ อยู่พี่น้องเอ้ย คัก โอ้ ขนาด คักขนาด ซิมมึงไปแม่วันศิลป์ บ่จ้ะ ติ บ่มักติ มักอยู่ มาบอกกับบ่บอกนี่เว้ย สายลุยแท้ๆ บ่มักกับพ่อดอกเนาะ แม่นบ่ จ้ะ เอา จะได้มากินนำกันเด้อครับ หนึ่งปลาไหล แซ่บ จักหน่อย ให้ลูกให้หลานกินนำ ไป บ่าวปุ้ย หอมมาแล้วพี่รุ่น นั่นหอดหมองเลยฮะ พุ่น กินอยู่เดิ่นพี้ล่ะครับพี่น้อง มันจั่งบรรยากาศดี ฮ่มร่มรื่น โอ้ กินแล้วก็นอนเลยตั๊ว ชมบรรยากาศ มา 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 มาเถิน มาเถิน กินข้าว ได้เวลาแล้วครับ มาเด้อพี่น้อง บาดนี้ครับ เด้อ นึ่งปลาไหล ครับ มา มากินข้าวนำกันครับ มาครับ แซ่บๆ มา อันคือว่าสวัสดีนะโม ฮะ คือว่าสวัสดีนะโม อันนั้น ดอก มา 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 เอาขันเอาครับ เอาแล้ว อยู่กับภูมิกับล่ะครับ แม่น มาเด้อ กินนึ่งปลาไหลนำกันครับ แซ่บๆ โอ้ย เบิ่งดู เบิ่งดู ปลาไหล แต่ตัวใหญ่ๆ ครับ นึ่งปลาไหล เบิ่งดู เบิ่งดู มาเด้อครับ มื้อนี้สิบ่ถิ่ม รับประกันความแซ่บ โอ้ มื้อนี้สิบ่ถิ่มหัวดูก ดูกใหญ่กินบ่ได้ ได้แข็ง อมไว้จัก 3 มื้อแล้วพี่รุ่นมันยังเคย ดูกมันส่งซิงโซ่ไว้ติ ตัวใหญ่ๆ นี่ติ ตัวที่ผูกแขนไปนู่น แม่นนี่ล่ะ ตัวเจ้าผูกแขน ตัวใหญ่ๆ นี่ล่ะ มีตัว อมไว้จัก 3 มื้อแล้ว โอ้ อันนั้น แน่นอน พูดแล้ว สาวสวรรค์แซ่บคัก แม่มา แม่มาสิน จ้า จ้า ถึงอยู่ปู โอ้ ว่าเฮาสินึ่งเป็นเด็ก นึ่งเป็นโตก็ได้กินเป็นโตอีหลีเนาะ บ่าวปุ้ย นั่นอยู่เนาะ สมพรปากเนาะ นี่ตัวกินตำบักหุ่งกับผัดหมี่เด้อ กิน กับข้าวปุ้นแซ่บ ๆ ข้าวปุ้นนะ ข้าวปุ้นแซ่บอยู่ ตำบักหุ่งก็แซ่บ กินไปหลายอย่าง อะไรก็แซ่บ น้าสามกินบ่นี่ บ่ มักแต่ลูกใต้มาคัก ลูกใต้ กินแม่กิน จักแม่แซ่บ บ่แต่ลูกใต้เด้ เสียงได้กินเป็นแต่น้อยๆ พี่น้อง แต่ออกมาใหม่ๆ ที่ว่าจะบ่ทันออก แม่ว่าสินมักนึ่งปลาไหลต้ม ปลาไหลปิ้ง ปลาไหลแต่น้อยๆ แต่บ่ทันออก เพิ่นว่าอยู่ สายโหด โหดโพด สายหล้าพี่น้อง ก็สิได้เมื่อยพร้อมแล้วติ พ่อแม่พาหล้าแต่น้อย ก็แต่น้อยๆ ผู้ลุงก็ไปคือกันเนี่ย ไปกับพ่อ ไปถือถุงให้พ่อ โอ้ ความคักอยู่ เคยไต่ มีแต่ไต่ อีพ่อพาไปไต่ ไต่หยัง ไต่ปลาไหลอะ ไต่อึ่ง ไต่ปลา ว่าแต่ค่ำมาอยากไปเนาะ แม่มันกิน กินเป็นแต่อยู่ปอได้ ต้นหน่อยเลยเนี่ย ให้เป็นกินเป็นพร้อม เกิดขึ้นมากินเป็นเลยอะ แต่จำความได้พุ้นละ อ๋อ ก็บ่แม่นแต่เกิดอะไรเงี้ย แต่เกิดกินข้าวหมกอยู่ แต่ไปได้มาได้พุ้นละ แต่วันหนึ่งปอสองจำได้อยู่เด้ว่าเจ้าของมาหากิน ก็ 4 เดือน ไม่ไงแล้วก็บดปลาไหลป้อนเนาะ ทำได สมัยได้กี่เป็นเด็กน้อยก็หากินนั่นแหละเนาะ เลิกเรียนมาก็ไปสอน เดี๋ยวย่ำเกือบบ่ใส่ออกไปนะ โอ้ย ตะกี้หาเกือบใส่ยาก ไกลๆ พุ้นล่ะ ปลาไหลเบิ่ง ปลาไหลเคลื่อนที่พี่น้องเอ้ย หน้าทงโคกคุณบ่อนไปพ้องูนบ่ ทงพุ้นบ่ นึกบ่แม่น พุ้น ทางพุ้นก็ไป ไปทุกทาง ตะกี้แอดมินหน่อยๆ ไปเบิ่งอยู่ แม่น ผู้ดำมุ่นหน่อยๆ ที่ข่อยเชื่อนำบักสิวงอะ ในเครื่องโคก โอ้ย เสียที่จ้างกับใหญ่ แม่งานน้องอัน อุ้ย อันบางโคกอัน จันน่ะแม่งานละงานน่ะ โอ้ นั่นน่ะ กับตุ๊ตู่พี่น้อง หลายๆ คักแต่เจ้า ซุมื้อนี้ ซุมื้อนี้บ่หากินก็บ่เป็นบัดนี้ จำความก็บ่ได้ มันหยังบ่เตรียม ทั้งแม่เนี่ย อีหลีติแม่เนี่ย ปั้นเดียวเดียว เออ หิวไปแมวบ่ โอ้ ขึ้นนั้นอยู่ อันนั้นสมัยนี้ ว่าเพิ่นเด็กมีในบัด นั่งยิ้ม ตกงานที่เฮาจริง บ่เพิ่น เว้าเล่นเนาะ ไปว่าติ บ่เพิ่นเนาะ ตกงานตัวเนาะ หมู่ทีมงานกัน ว่าลูกก็หากินเป็นอยู่ หากินเป็น น้อยๆ เป็นทุกแนวหั่นล่ะ เป็นทุกแนว บ่แม่นบ่สอนลูกหาจังซี้แหม น้อยพากันถือได้กูกับเสียมมาหาขัว แต่ละคนจ้า ก็บ่คือกันเนาะ ได้ไงมาก็สอนให้ลูกเรียน แม่น ยามเก็บเห็ด อันน้อยๆ เรียน เรียนมา ฝนลงแหม ชวนกันกับเบี้ยมาสวนอันอยู่ใต้หม่องนาปุ๋ย หม่องกกจันทน์น่ะ แม่มันสิยังปล่อยอยู่จ้ะ จ้า เถิงอยู่ปุ๊บ ตื่นขึ้นเฮาก็ไปเก็บเห็ดก่อนจั่งไปโรงเรียนเนาะ สูดไปบ่ได้ก็ดึงขึ้นมานั่น มันก็บ่ถึงอีกเดียวเลยสิ โอ้ เปื่อยคักว่ะ บี ว่าสิว่าซั่นเถาะ เอานี่อยากอะ คำเดียวพี่น้อง เป็นหยัง หยัง ขี้ปลาไหลอันแตกใส่มือ ไปล้างออก อยากให้เพิ่น ผมหวานพร้อมเด้อ ล้างมือสิโดนๆ ได้ล่ะ แม่น้ำแล้ว แม่น้ำแล้ว โอ้ น้ำอยู่นี่ ล้างมือโดนหลายๆ สิวะ ล้างมือสิโดนๆ ได้ล่ะ ไปคุยถึงวีมาสนอกมันไงมากมาก ตัวมากินว่ะ นั่นเด้อ ไอ้แท็กไปไหนสำคัญอยู่ เออเนาะ ลืมข้าว เมื่อกี้อิ่มเหล้าก็บ่อยากแล้วเนาะ มาแล้ว เปื่อยมาก ใครล่ะ วัยรุ่น อ้าว มันไอ้เนี่ย โอ้ ต้นนี้ก็เอาเนาะ วัยรุ่น โอ้ มาแล้วพี่น้องเอ้ย มันผู้ใดเลี้ยวหาอยู่ มีอันหนึ่งปูแม่นบ่ เนี่ย คือบ่แม่น บ่ บ่ แม่นหั่น บ่มีบี ตัวนี้อย่ากินได้ มันขมหมดตัวเลยเด้ บีแตกใส่ เนี่ย ตัวเนี่ย แม่น แม่นอยู่ ต้องบ่กินหมู่นี่ล่ะ ลองมึงคะนะ เสียรสจังเลย เจ้าพี่น้องเอ้ย ตัวนี้คือว่าสิกินจนฮอดลูกอมไปสามมื้อ มันก็สิไล่ ไล่ไปเรื่อยๆ ใช่ไหมเนาะ มาเด้อ ผู้ใดบ่ทันเคยกินหนึ่งปลาไหลเป็นตัว มื้อนั้นเฮาบังอยู่เนาะ เฮาหั่น แม่น เขาเนี่ยหนังดีอยู่ อันนี้ก็เขาดี ตั้งแต่กี้พ่อพาเฮ็ด เพิ่นเอาไปตากแห้งแดดหนึ่งเด้ บ่าวปุ้ย ปิ้งบ่ เหยียบเกียร์บ่ เอาไปจั่งเอาไปนึ่ง แซ่บคือกัน สูตรนั้น อันนี้มันบ่ได้ตากยากแล้วนี่ หมดก่อน เดี๋ยวหลังเฮาลองเฮ็ดเบิ่งเนาะ เอามากินเลย หอม ยามหนาวๆ ลุกขึ้นมา นอนต่อ ลุกขึ้นมา เป็นหยัง เมียขึ้นมา พอกี้เขาไว้ถ่า ผมบอกเรื่องประวัติเก่าตัวนี้แม่บอกว่าสิไว้ ไปบอกมา พอก็บ่ยั่งแล้วล่ะพี่น้อง เขาบ่สุก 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 ก็สุกๆ แบบ ธรรมดาละบ้างเนาะ หากินต่อไปลูกเอ้ย สิว่าตัว พ่อก็เบิ่งสูอยู่นี่แหละ อีนาง สิว่าเนาะ พ่อมันยัง ผัวยังยังอยู่ดอก จัดไป อันพ่อหาเลี้ยงลูกเด้ นี่หาเลี้ยงผัวเด้ โอ้ย อย่าว่า อันนี้เดี๋ยวกินลงไป น้อยใจ ตัวบักงาม ว่าเก่งหลายอย่าง นั่น ประเภทหนึ่ง ย่างไปบ่ หลาย อย่างเป็นได้ทุกแนว มีหยังมาปล่อยให้เราแทงซื่อๆ เป็นฮอดพ่อ เป็นฮอดลูก บ่แจ้งเกิดจักเทื่อซื่อดอก แจ้งมาได้ก็พ่อย่อนๆ นี่ พ่อผู้เมียเลยว่า โอ้ย อยากเจ้าฝีมือ ซ่อมรถก็เป็น บ่ทันใจ อยากเกินน้ำเนี่ย ซ่อมรถซ่อมใจเบิ้ลล่ะคนนี้ เฮ็ดได้ทุกอย่าง เดี๋ยวเราหากินบ่หมานพี่น้อง นี่มื้อนี้ล่ะหมาน ทำลายสถิติ แม่น ที่แรกบอกว่าบ่แทง บ่แทง มาคุ้มกันครับ คักแต่ดอก เอาออกแค่หยังไป โอ้ ลืมเบิ่งตัวละพี่น้อง บ่าวปุ้ยว่าสิบ่เปิดเผยตัวตนเด้ วัยรุ่นบ่ได้ลงบ่ได้ ซุ่มเงียบตัว ซุ่มเงียบ มาเรื่องก็หมู่ ซุ่มไง เอาไป เข้าท่าเลย ข้าวปุ้นกินได้อยู่ตลอดเด้อพี่น้อง โอ้ย กินรสหมู่นี่ หนึ่งปลาไหลก็กินได้อยู่ตลอดคือกันล่ะ นี่ตุ้ง เงียบกี่ชั่วโมงแล้วเด้อ ของแซ่บเนาะ แซ่บรุ่นหมกซุปเทาเวียงวัยรุ่นบ่นี่ ครับ เป็นตอนหมกซุปเทาไหม เข้าท่าบ่ ลองมึงเนาะ เหนื่อยใบตองตัด สมพรปาก เนื้อใบตองตัดเนี่ย เดี๋ยวใบตองตัดรัดรถกัน บ่าวปุ้ยนี่มันเริ่มมันแล้ว หากาแฟรถ บ่ได้ดีก็จี้เขาซั่นแล้ว ข้าใครตัวติว ขอมือจับรถก่อนเนาะ ผัดหมี่เนาะ แม่น เอารถนี้ด้วย แซ่บไผแซ่บมัน ทำเขาฟรี จังใดก็ขอบคุณแฟนคลับซุหม่องซุบ่อนนะครับ ที่ติดตามชม แล้วก็อย่าลืมกดไลค์กดแชร์กดติดตามให้นำแน่ เพื่อเป็นกำลังแรงใจให้กับทีมงานอีสานบ้านน้อย เพื่อได้เฮ็ดคลิปดีๆออกมาเนาะวัยรุ่น แม่น ผู้ใดเข้ามาเบิ่งก็อยู่ดีมีแฮง ร่ำๆรวยๆ สู่ผู้สู่คนเนาะ คลิปนี้มื้อนี้ครับ ผมวัยรุ่นพร้อมทีมงานก็ขอกล่าวคำว่าสวัสดีครับ สวัสดีครับผม จ้า เอา เป็นไงแม่วันทิน แซ่บบ่ แซ่บจ้ะ โอ้ย ตัวใหญ่คัก ผลงานของบ่าวปุ้ยตัวใหญ่ กินก็บ่เบิด จ่งไปถ่าบ่าวปุ้ยอมบ่ จนเหลือกินเนาะ บ่าวปุ้ยลงมือเองเนาะมื้อนี้เนาะ อมกระดูกไว้สามมื้อ แซ่บคักแซ่บแน่พี่น้องเอ้ย กินก็บ่เบิด สามคน สามตัวใหญ่ๆ จังใดก็ขอบคุณเด้อครับ แฟนคลับซุหม่องซุบ่อนล่ะครับ โอ้ เอา เก็บกันแล้วครับวันนี้ จ้ะ ติดตามกันยาวๆ ชมบรรยากาศรอบค่ำแลงครับ รอบค่ำๆ โอ้ย ดังออกมา ลุกยากแล้วแม่วันทินว่า จ้ะ มันแต่ตีเขาหล่อเธอแหละที่ว่าเป็นใส่ กินไปได้ก็แซ่บปานนั้นเนาะ ได้กินก็แซ่บ